นี่จ้าพี่น้อง เฟรชสลัดพี่น้อง อยู่ในห้างซูเปอร์มาร์เก็ตนี่แพงเด้อพี่น้อง ขอบอก ลักษณะต้นพี่น้อง ฉันคิดว่าพี่น้องเพิ่นก็สิรู้อยู่แล้วล่ะค่ะ หลายๆ คนเนาะ นี่จ้า อยู่ในห้างนี่เกือบ 2 ยูโรเด้อพี่น้อง อันนี้ผักฟรีพี่น้อง จ้า เก็บใส่ถุงไป กำลังงามๆ พี่น้อง ออกกำลังงามๆ เลยพี่น้องเอ้ย จ้า มันจะอยู่ในป่าเขาเฮเฟอร์จังซี้ล่ะพี่น้อง เขาบาเล่จ้าพี่น้อง เดี๋ยวเด้อ ตัดรากมัน เฮาเอาไปพอกินจ้าพี่น้อง มันเป็นจังซี้เด้อ เฟรชสลัดอยู่เยอรมันพี่น้อง แต่ว่าแม่ไหมอุดรบ่รู้ว่าคนทางอื่นเพิ่นเอิ้นจังใดเนาะ ฉันอยู่เยอรมัน ฉันรู้ว่าเฟรชสลัดพี่น้อง นี่จ้า มันสิมีอันเป็นขนๆ คู่กันเด้อพี่น้อง บ่แม่นจ้าพี่น้อง อันนี้ของแท้จ้าพี่น้อง กินได้ ฮากมัน เนี่ยจ้า ลักษณะเนาะ มันก็สิมีฮากเป็นฝอยๆ กีฬาโมเมนต์ เพื่อพี่น้องหลายเติบ หลายมากเลยจ้า นี่พี่น้อง สังเกตเบิ่งเลยจ้า อันเป็นขนๆ บ่แม่นเด้อพี่น้อง ผู้เพิ่นมาอยู่เยอรมันใหม่ๆ น่ะจ้า บางคนเพิ่นก็รู้เนาะ แต่แม่ไหมอุดรก็แนะนำผู้เพิ่นบ่รู้จ้าพี่น้อง เห็นบ่ น้อยๆ นี่กำลังเกิดหลายเลยพี่น้อง เมื่อกี้ย่างมาหลายๆ พี่น้อง ผักอันนี้ฉันเห็นพี่น้องหลายท่านเพิ่นเก็บอยู่จ้าพี่น้อง แซ่บเด้อพี่น้อง ขอบอก ตะกี้บ่ได้มาเก็บเด้อ ซื้ออยู่ซูเปอร์มาร์เก็ตเลยจ้าพี่น้อง เฟรชสลัดพี่น้อง นี่จ้า ลักษณะการเกิดของมัน มันสิเป็นท่งไฮ่ท่งนาสิล่ะพี่น้อง มืดจ้า แสงบ่ได้ นี่จ้าพี่น้อง ครึ้มฟ้าครึ้มฝน ลมก็พร้อมกันพี่น้อง นี่พี่น้องเห็นบ่จ้านี่ แม่นเบิดจ้านี่ เต็มเลย เอาไปกินกับหยัง ไปกินกับป่นกับแจ่วเฮานี่ล่ะพี่น้อง คนเยอรมันเขาเจ้าเอาไปเฮ็ดในสลัดพี่น้อง ในสลัดจ้ะ ฉันบ่เคยเก็บคือกัน ฉันเพิ่งมาเก็บปีแรก ฉันเบิ่งคลิปพี่น้องป้องปายหลายท่านพี่น้อง ฉันก็เลยอยากแนะนำพี่น้ำน้องให้เบิ่งจ้ะ เฟรชสลัดพี่น้อง มันสิมีฮากเป็นฝอยๆ จังซี้จ้าพี่น้อง ถ้าพี่น้องบ่มั่นใจไปซื้ออยู่ซูเปอร์มาร์เก็ตมาเบิ่งก็ได้จ้า ผู้เพิ่นบ่เคยเก็บเนาะ พี่น้องเบิ่งเพียมันกำลังเกิด ฉันเห็นอยู่อาทิตย์ก่อนพุ้น แต่ว่ามันน้อยอยู่ ฉันก็เลยบ่เก็บ มางวดนี้ฉันก็เลยเก็บเลยจ้า เก็บพี่น้อง จะเฮาเอาไปล้างทำความสะอาดเด้อพี่น้องเด้อ ห่ามีไข่พยอกพยาธิเนาะ ฉันสิไปซิมให้เบิ่งอยู่บ้านพุ้นล่ะจ้า อู้ ลมพี่น้องเอ้ย อู้ย งามคักแน่เพีย เกิดกันไปเบียดกันหยังอยู่กระดอกกระเดี้ยแท้บุนี่ ไปเบิ่งแน่พี่น้อง ถิ่มกระเป๋าผ้าไว้จ้า นี่จ้า เห็นบ่ ลักษณะวิตามินหลายล่ะพี่น้อง เฟรชสลัดนี่แพงพี่น้อง ผักหน้าหนาว ยูโร 69 เซนต์จ้ะ ที่ฉันซื้อมาเนาะ อันนี้บ่ได้ซื้อหรอกพี่น้อง เดี๋ยวสิเหยียบซะเนาะ หมุนเข้ามาทางนี้ก่อน ต้นน้อยๆ นั่นก็บ่เป็นตาแซ่บหรอกพี่น้อง เพียแม่นเบิดเลยพี่น้อง มันเกิด เมื่อกี้เห็นกวางพี่น้อง กล้องมันซูมบ่ได้ฮอดนั่นพี่น้อง กวาง เสียงกวางบ่ กีฬาตกใจหยังพุ้น อยู่ท่งนาพี่น้อง มื้อนี้เป็นวันอาทิตย์เด้อ ใบ ลักษณะใบมันก็สิเป็นกลมๆ แม่นเบิดเลยพี่น้องเพีย ป๊าด สะอ่อนคักแน่เลยนี่ มันเอกน้อยอยู่พี่น้อง ฉันสิเก็บเอาแต่อันใหญ่ๆ หลายตาเลยบ่ เขียวอึมครึมไปเบิด ลักษณะใบมันสิเป็นม้วนๆ จังซี้เด้พี่น้อง เห็นบ่จ้า เป็นม้วนๆ จังซี้ อันนี้บ่แม่นเด้อพี่น้อง อันนี้บ่แม่นจ้า นี่เฟรชสลัด อยู่ซูเปอร์มาร์เก็ต ยูโร 69 เซนต์พี่น้อง ฉันซื้อมา แต่มื้อนี้บ่ได้ซื้อแล้วจ้า มาเก็บอยู่ท่งนาเลยพี่น้อง มันสิเกิดช่วงนี้ล่ะพี่น้อง ไคแน่เราบ่มีลมพี่น้อง ย้านเหยียบแหมพี่น้อง สิมาเก็บกินเรื่อยๆ ไง ย้านเหยียบ ย้านเหยียบ เพียกำลังเกิดเต็มเลย หลายๆ พี่น้อง สงสัยบ่มีคนย่างมาทางนี้ดอกพี่น้องมื้อนี้ เนี่ย มันสิเป็นใบ ลักษณะการเกิด อุ้ย ต้นนี้งามเลยพี่น้อง รากมันสิเป็นฝอยๆ พี่น้อง มันสิเกิด เห็นบ่ มันสิเกิดซ้อนกันเป็นใบ เป็นกลมๆ จักหน่อยจ้ะ สิว่ามนๆ เลยก็บ่แม่น เป็นกลมๆ เกิดคู่กันเนาะ ผู้พี่น้องเพิ่นอยู่เยอรมันอยากไปเก็บ มันท่งไฮ่ท่งนาว่า เพิ่นก็มาแนะนำ อุ้ย อันนี้งามเลยพี่น้อง เดี๋ยวนะจ้ะ นี่งามเลยพี่น้อง เขียวๆ จ้ะพี่น้อง เนี่ยพี่น้อง หน้าหนาวกำลังสิเบิดไปพี่น้อง เห็นบ่ หลายจ้ะ บ่แม่นว่ากินไปทั่วทีปเด้อพี่น้อง มึงกีฬามานั่งเฝ้าพี่น้อง อายกล้องสิกีฬา เออ บ่มันกินซุ่มสี่ซุ่มห้าแล้ว มันจะผักกินได้พี่น้อง บ่มันเก็บไปพี่ให้น้องเบิ่ง บ่แม่นกินบ่ได้ มันกินได้เด้อ เดี๋ยวมื้อนี้สิพาไปกินกับตำบักหุ่ง กินกับป่นกับแจ่ว รากมันสิเป็นฝอยๆ พี่น้อง เนี่ยแม่นเบิดจ้า มาเต้น มาเต้น ฮะ โอ้ย เดี๋ยวหุ่น หาแต่ไม้มาให้คนแกว่งเว้ย ฮะ มันจะเล่นฟุตบอลนะ นี่พี่น้อง งามๆ เลยพี่น้อง นี่น้อยนี่แน่เต็มเลยพี่ เอามาเหยียบผักแม่ทำไม เดี๋ยวหุ่นมาเหยียบผักแม่ทำไมเนี่ย ฮะ ฮะ ไม่เล่น ไม่เล่น จะเดินกลับแล้ว เดี๋ยวเก็บผักก่อน นี่พี่น้อง ลักษณะมันงามๆ จ้ะ ฮะ ฮะ มันมาทำอะไรตรงนั้นน่ะ ฮะ มันมาทำอะไรตรงนั้นน่ะ จะกินไม่ฟึ่มก่อน กินไม่ฟึ่ม ฟึ่ม กินไม่ฟึ่ม ฟึ่ม ฟึ่ม มันแล่นมาใส่มือพี่น้อง หูหมาน้อยก็ได้ เลี้ยงหมาน้อยคุ้นพี่น้อง เดี๋ยวพักวิดีโอไว้ก่อน สิเก็บเอา เก็บเอาพี่น้อง เอ้า มันทำอะไรตรงนั้นน่ะ มันทำอะไรตรงนั้นน่ะ พี่น้องเพีย ฉันเก็บไปได้เกือบเต็มถุงแล้วจ้า คุณเพิ่นให้เล่นไม้ให้ นางซานี่ มีความสุข เอา วิ่งไปเก็บมา คอม จิละคอม จ้าพี่น้อง เมื่อกี้ย่างมาพ้อ พี่น้องเห็นบ่ มันสิเป็นลักษณะเนาะ ให้พี่ให้น้องผู้เพิ่นสนใจที่อยากจะไปเก็บจ้า กินได้แซ่บพร้อมพี่น้อง รสชาติบ่มีขมดอกพี่น้อง รสชาติบ่มีขมคือไข่ผักกาดนา ผักกาดน้อยบ้านเฮาล่ะพี่น้อง เดี๋ยว อันนี้ก็กินได้เด้อพี่น้อง คอยเธอของเยอรมัน แต่ว่ามื้อนี้ฉันสิออกคลิปอันนี้ให้พี่น้องเบิ่ง เฟสสลัดจ้า ว่านปลูกอยู่สวนกระโดดพี่น้องเอ้ย เก็บเอาจ้าพี่น้อง งามเนาะ มือมันเปื้อนแต่บ่ได้ถุงมือมากันพี่น้องเอ้ย วานนี่น้ำเก็บเห็ดหูหนูกะน้ำปักมือ เอาไปได้ถุงมือบ่เอาไปใส่พี่น้อง จ้าพี่น้อง อันนี้ยังมาเก็บเอาไหมพี่น้อง มันกำลังหน่อยอยู่ กำลังหน่อยงามๆ จ้า หน่อยงามเลยแซ่บ มันๆ พี่น้อง แซ่บ เดี๋ยวย่างกลับสิไปเก็บอยู่หม่องอัน คูนาทางพุ่นอีกจักหน่อยพี่น้อง พุ่น คูนาทางพุ่นอีกจักหน่อยจ้ะ มืดพี่น้อง แสงบ่ได้ พักวิดีโอไว้ก่อนจ้ะ กวางยังอยู่อยู่พุ่นพี่น้อง แต่ว่ามันซูมบ่ได้จ้ะพี่น้อง มันซูมบ่ได้ ยังอยู่อยู่ห้าหกตัว กินน่ะ กินหญ้า กินหยังอยู่พุ่น ตัวนั่นจักแม่นอีหยังพุ่นน่ะอยู่หั่น อาจจะแม่นเป็นนกเหยี่ยวก็ได้พี่น้อง นกเหยี่ยวเพียพี่น้อง เมืองมันเกิด เกิดอยู่ท่อมทุ่งนาสิล่ะพี่น้อง ไปหาเก็บเอา ถามว่าตรงนี้มีขี้หมูขี้หมาบ่ ก็เบิ่งดีๆ เอาพี่น้อง แต่ว่าหม่องนี้มันไกลเติบอยู่เด้ หม่องฉันอยู่เพียพี่น้อง เขาเจ้าบ่ค่อยพาหมามา เป็นทุ่งนาล้วนๆ เลยพี่น้อง เบิ่งท้องฟ้าย้อนแสงพี่น้อง ฝนบ่ตกพี่น้อง ดี พี่น้องเมือง นี่จ้ะ กีฬาไหน เกิดน้ำทุ่งนาสิเด้พี่น้อง ฉันคิดว่ามันก็สิมีหมาก มีเม็ดมันอยู่เด้พี่น้อง เห็นบ่ เกิดเป็นซ้อนๆ กันสิล่ะพี่น้อง แสงได้เลยบัดนี้ มีแดดมาแล้ว เดี๋ยวนี้หน่อย ผู้เพิ่นอยู่เยอรมันเพิ่นรู้จ้าเนี่ย สามีเพิ่นมักเฮ็ดอัน คนเยอรมันเขาเอิ้นว่าอิหยังก็ นุสสลัดพี่น้อง เฮ็ดอัน นุสสลัด เฮ็ดอัน โอมาโอปาอิหยังเพิ่นเว้าให้ฟังเนาะ ฝรั่งเยอรมัน เดี๋ยวแม่นเบิดพี่น้อง มันสิมีเม็ดมันนั่นล่ะ เบิ่งทรงนี่พี่น้องเนาะ มันจั่งได้เกิดมันสิแหม เดี๋ยวเฮาต้องมาเบิ่งต้นแก่ มันสิเป็นต้นแก่จั่งใด จ้ะ ฉันกินแล้วเด้อ บ่แม่นฉันบ่ทัน บ่แม่นทันได้กินเที่ย มาอันถ่ายให้พี่น้องเบิ่ง ฉันเก็บไปกินแล้ว ถ่ายไปลงไว้ในชุมชนอยู่ เก็บไปงวดก่อนพุ้น จ้ะพี่น้อง นี่ล่ะ ท่งนาสิล่ะพี่น้อง พี่น้องก็มาหาเก็บเบิ่ง ฉันก็พ้อปีนี้พี่น้อง ฉันเบิ่งพี่คนหนึ่งลาวเก็บเนาะ พี่คนหนึ่งลาวเก็บ ย้ายก่อนจ้ะ เอ่ยชื่อเพิ่นได้บ่เป็นหยังเนาะ ลาวก็เก็บ ฉันก็มาเบิ่งเอาลักษณะท่งนาล่ะพี่น้อง ได้หลายแล้วพี่น้อง เอาไปแค่พอกินเฮานี่แหละ หลายแล้ว โอเคจ้าพี่น้อง เดี๋ยวไปเบิ่ง เฮาไปซิมกันเนาะ อู้ แดดออกพี่น้อง เดี๋ยวไปซิมกันจ้า กลับไปบ้านกันจ้าพี่น้อง พี่น้อง เดี๋ยวจ้า เฟสสลัดที่เก็บมาเนาะพี่น้องเนาะ มื้อนี้สิมากินกับอัน ตำแจ่วพริกดิบพี่น้อง จ้ะ ล้างทำความสะอาดเรียบร้อยจ้ะ ล้างความสะอาดเรียบร้อย สังเกตเบิ่งดีๆ เนาะพี่น้องเนาะ ฉันก็เพิ่งไปพ้อจ้ะ ถ้าจะไปเก็บก็อยู่ท่งนาเลยพี่น้อง ฉันก็เพิ่งไปพ้อเด้อ เห็นคนลงในยูทูบหลายอยู่พี่น้อง แต่นี่เพิ่งไปพ้อนะจ้ะพี่น้อง เพิ่งไปพ้อหม่องมันเลยเนาะ หากล้างทำความสะอาดเรียบร้อยจ้ะพี่น้อง มื้อนี้สิมากินกับหยังวะติ กินกับไก่พี่น้อง ไก่มันสิเป็นโตแล้วพี่น้อง ตาย้านเนาะ แล้วก็น้ำจิ้มแซ่บๆ เลยพี่น้อง ถ้วยใหญ่โพดพี่น้อง บ่มีถ้วยน้อยใส่จ้ะ ใส่นี่ล่ะ ปานนี้ล่ะ น้ำจิ้มนี่ก็บ่มีหยังมากมายพี่น้อง ตำพริกดิบ กระเทียม ต้นหอม ผักชีจ้า แล้วก็อัน ปรุงรสด้วยน้ำปลา น้ำตาล ผงชูรสเนาะ แค่นั้น บีบบักนาวจ้า น้ำต้มไก่เฮานี่แหละนัวๆ พี่น้อง ราดบัดนี้ โอ้ย กับข้าวพี่น้อง สมัยนั้นก็มีตับนำจ้า ซื้อตับกับคือไอ้กึนมานำ แล้วก็อัน ต้มใส่เครื่อง ต้มเครื่องหนึ่ง เครื่องหนึ่งไว้กินลาจ้า จ้าพี่น้อง ได้ข้าวมาจานหนึ่งแล้ว กับน้ำจิ้มเฮาแซ่บๆ พี่น้อง แซ่บ มาเด้อจ้า ผู้ใดหิวข้าวพี่น้อง บางครั้งก็เบื่อได้กับข้าวแล้วพี่น้อง เข้าไปเบิ่งพี่น้องผู้เพิ่นเฮ็ดอาหารเนาะ วัตถุดิบเฮาก็บ่ครบจ้าพี่น้อง อยู่เมืองนอกเนาะ จ้า นัวพอดีเลยพี่น้อง ผักสลัดกำใหญ่ๆ จ้าพี่น้อง ผักฟรีจ้า มึงนั่งเอามาเหยียบหลังคนเลย ว่าตกจ้าจ้า หนาตู้ มันไปฝุ่นโซฟาแล้วนั่ง ยิ้มซุ่ม ยิ้มซุ่ม ขออภัยพี่น้อง ขี้ร้านมากวน เมื่อกี้มันเต้นใส่อันเหยียบข้างหลัง แซ่บพี่น้อง คล้ายๆ ผักกาดนา ผักกาดกระจ้อนบ้านเฮา แล้วก็รสชาติ มันก็จะ เวลาหยำมันจะเป็นแหลวๆ จักหน่อย แซ่บเด้อพี่น้อง ตะกี้ฉันบ่เคยกินจ้ะ ลองไปซื้อเบิ่งอยู่ซูเปอร์มาร์เก็ตมันเป็นจั่งใด แล้วบัดนี้ไปเห็นพอดี ไปเก็บผักคะน้าจ้ะ ไปเก็บผักคะน้าก็เลยได้มาเนี่ยพี่น้อง แซ่บจ้ะพี่น้อง โอเคจ้ะ คลิปยาวไม่มา เดินติดตามต่อ กินข้าวแล้วไปเฮ็ดงานพี่น้อง มื้อนี้แดดดีดี 9 องศาพี่น้อง เบิ่งคลิปหมู่อยู่นะ จ้าพี่น้อง มักก็กดไลค์ กดแชร์ กดติดตามให้แม่หมายอุดรนำเด้อจ้า สังเกตเบิ่งดีๆ จ้า เห็นบ่ อ่อนๆ เลย ใบก้านมันสิมนๆ แล้วก็ยาวๆ พี่น้อง แซ่บพี่น้อง ผักอันเนี้ย แซ่บจ้ะ บางครั้งก็เบื่อผักเบื่อหญ้า อยากกินผักนาหญ้าบ้านเฮาพี่น้อง แต่ฝรั่งเขากิน เขาก็บ่เป็นหยังเนาะ วิตามินเด้อล่ะ วิตามินซีพี่น้อง ว่าอันนี้ผัก อันนี้วิตามินซีหลายจ้ะ แซ่บพี่น้อง ว่าไปกินไก่ยักษ์โตกันเด้อ มักคลิปนี้ก็กดไลค์กดแชร์ให้แม่หมายอุดรนำเด้อจ้าพี่น้อง ฝากถึงพี่น้องอยู่เยอรมันจ้า ทางอื่นก็มีพี่น้อง ไปเก็บมาพี่น้อง ขอบคุณหลายๆ จ้าที่รับชมรับฟัง พี่น้อง